สวัสดีครับ มื้อนี้มาชมบรรยากาศการเตรียมงานบุญพระเวสเทศน์มหาชาติครับ ที่วัดบ้านตุงโต้น ตำบลหนองอึ่ง อำเภอราศีสไลย จังหวัดศรีสะเกษครับผม นะ นี่ครับ ตอนนี้กำลังเตรียมศาลห้างไก่พี่น้องเนี่ย ศาลกระบุงนะครับนะ พ่อใหญ่เรากำลังเตรียมนะครับ ไม้ไผ่นะครับ เอามาเฮ็ดตอกจักสาน เฮ็ดกระบุงกระต่า เฮ็ดห้างไก่ เฮ็ดหยังนี่ ดาว ดาวบ่นี่ เออ มันก็เตะเฮ็ดบ่เป็นพวกคน บ่เฮ็ดบ่เป็นแล้ว หัดมันได้จะคือเก่าอีกเว้ย แม่นบ่ โอ้ เดี๋ยวสิหัดเฮ็ดก่อนไง เฮ็ดดาวนี่บ่ เอ้า นี่บ่ แต่นี่ข่อยหัดมาเขาว่านี่ก่อน ข่อยหัด โอ้ นี่ดาวครับผมนี่ ข่อยขายไปเลย แม่นบ่ ก็ที่ป่าที่ฝืนนั่น เห็นบอกข่อยขาย โอ้ คันบ่เรียนรู้อีหลีบ่เป็นดอก ดาวนี่ เฮ็ดดาวเฮ็ดยากแท้เด้ เห็นดอกแขกมันเห็นหมดก็นั่น มาหัดหลายเทื่อบ่เป็นอีกเทื่อนึง บ่เป็นเลยบ่ บ่ บ่แม่นง่ายๆเนาะ บางทีละ โอ้ งามดีเนาะ นี่บ่ ดาวตัวนี้เนาะ โอ้ เข้าท่า เข้าท่า นี่ ตัวนี้เฮ็ดแล้วบ่นี่ เฮ็ด ตัวนี้เฮ็ดแล้วนี่ นี่ ตัวนี้ผู้เพิ่นเฮ็ดตรงนี้ นี่ นี่ โอ้ เฮ็ดสามตัวนี่ นี่ เออ คันเฮ็ดดีมันสิงาม มันสิงามเนาะ บ่ เฮ็ดดำเฮ็ดงามเด้ เฮ็ดใหม่ งาม ดีๆ เฮ็ดเขาขายเพิ่นด้วย เออ มันตลาด เข้าท่า เข้าท่า ตรงนี้ภายในศาลาการเปรียญครับผมนะ ธรรมาสน์นะ เตรียมงานบุญพระเวสครับผม ตรงนี้เป็น โอ้ ตัวนี้ที่แห่ก่อน เออ ก็คือกันนั่นแหละ คือกันเนาะ เออ คือกัน คือกันหมดเลย คือกันเลย ไป นี่แหละก็ไล่ดูจาก พระเวสสันดร เออ เริ่มจากพุ่นบ่ เออ เริ่มจากนู่นแหละ เออ นี่ครับ เบิ่ง เนี่ย ตัวนี้เริ่มแรกเลย อ่านดูดิ นี่ เราเขียนไว้อยู่ ครับ เออ หนึ่ง สี่ สาม สี่ กัณฑ์หนึ่ง กัณฑ์สอง นี่ กัณฑ์สาม กัณฑ์สาม เออ ก็เขียนไว้อยู่ อันนี้ทานกัณหาตัวนี้ เออ เออ ช่วงนี้เนาะ ประวัติมันแหละ เขียนไว้นั่น เออ ประวัติมันมีอยู่ มีประวัติให้เบิ่งพร้อม อย่างนั้นน่ะ เออ ถ่ายไปลงสิ อ๋อ รากไม้อะไรทุกอย่าง อันนี้กำลังแขวนดาว แล้วก็นก ดาวก็มี รูปนก นกแต่ นกหยังเอิ้น นกอะไรก็ไม่รู้ นกแก้ว นกแก้ว นกใบตาล นกแก้วบ่ นกแก้ว เฮ็ดเองเนาะ ผู้เฒ่าผู้แก่เฮ็ดเอง เออ เออ ก็ยังไม่ครบ ยังอยู่หลายอย่าง นี่ครับ เฮ็ดดาว เออ แล้วก็นก มี โอ้ย งานบุญเพิ่นก็สิเริ่ม วันที่ 2 คือมื้อโฮมเนาะ มื้อเชิญพระเวสเนาะ วันที่ 3 คือฟังเทศน์นะครับ บุญพระเวส วัดบ้านตุงโต้น ตำบลหนองอึ่ง อำเภอราศีสไลย จังหวัดศรีสะเกษครับผม เอา รายงานให้พี่น้องรับทราบทั่วกันครับ